그래서 오늘 울지 않기 나의 목표. 오늘 사운드 체크 오신 분들 한번 제가 우는지 안 우는지. 나 오늘 진짜 이악물고 안 울 거야. 아쉬워하지 말라고. 그렇게 만든 건 너네라고. 그래서 오늘 한번 울고 싶지 않아요. 오늘 울고 싶지 않아요. 왜냐하면 더 기쁜 날이 많을 거니까. 이제 아무튼 저희 그거 하나랑요. 그리고 오늘 끝까지 무대를 잘 마무리해서 여러분들과 이번 3일을 아니 올해를 참 좋은 행복으로 이제 또 이 콘서트로 좀 끝을 내고 싶다라는 다짐을 하면서 오늘 한번 콘서트를 해보겠습니다. 응원 많이 해주세요. 알겠죠? 네. 오늘 여러분들의 응원을 받으면서 오늘 콘서트도 잘 마무리 해보겠습니다. 여러분들에게 앵콜 콘서트를 더 멋진 모습으로 보여드리기 위해서 제가 정말 많이 준비했으니까요. 오늘 기대해 주시고요. 그리고 또 2025년이 3개월밖에 안 남았어요. 지금 3일 내내 얘기하고 있긴 한데 그만큼 아쉬워서 그래요. 네. 아무튼 아쉽죠? 한 살 더 먹는 게 왜 이렇게 싫냐? 그래서 제가 카이온으로 이제 시작을 알린 게